จากคลิปแรกที่ฟ้าล่าได้ลงไปจ้า ปรากฏว่ามีคนที่เคยมาศาลาแก้วกู่ แล้วกะคนที่บ่ทันได้เคยมานะคะ เพิ่นสนใจแล้วกะให้การรับชมเป็นอย่างดีเลยค่ะพี่น้อง ฟ้าล่าก็เลยขอปล่อย EP 2 ออกมาเป็นรายละเอียดแล้วกะประติมากรรมอย่างใกล้ๆ เนาะค่ะ ที่ได้ย่างเบิ่งแต่ละจุดละจุด พาพี่พาน้องชมค่ะ เป็นสถานที่ท่องเที่ยวสำคัญอีกที่หนึ่งที่น่าเข้ามาเบิ่ง น่าเข้ามาเยี่ยมชมค่ะ จากการประดิษฐ์ประดอย การปั้น และกะลวดลายแกะสลักของเทวาลัยแต่ละรูปแต่ละปางที่เอามาให้เบิ่งนี่จ้า ก็บ่ได้มีการลบหลู่หรือว่ามีการแบบอยากจะมาเฮ็ดในทางที่เป็นทางลบแต่อย่างใด อยากให้พี่ให้น้อง อยากให้ผู้ที่เพิ่นเคยมาแล้วบ่ได้มาให้ได้เบิ่งนำกันเนาะจ้า เกือบจะลืมสถานที่แห่งนี้ไปแล้วล่ะจ้า น้องสาวมาเฮ็ดงานอยู่นี่ พอดีเพิ่นมาเฮ็ดวิจัยเกี่ยวกับหนังเกี่ยวกับละครของเพิ่นนั่นล่ะค่ะ เพิ่นก็เลยชวนว่า เอื้อยไปอีกบ่ ไปเบิ่งแหน่นะ ไปเบิ่งอีกบ่ หนูสิพาขึ้นไปเบิ่ง ว่าซั้น ก็เลยได้มา เพิ่นเลยรู้จักกับผู้ที่ดูแล ก็เลยมีโอกาสได้ขึ้นมาค่ะ ที่จริงบอกเลยพี่น้อง เกือบฟ้าล่าจะบ่ได้ขึ้นไปแล้วเด้ ไปเห็นสรีระสังขารหลวงปู่บุญเหลือ โชคดีบักคักเลยจ้า เพิ่นมาพอดีก็เลยได้เปิดเข้าเยี่ยมชม ได้เห็นเป็นบุญตาจ้าพี่น้อง ว่าบ่เชื่อก็ต้องเชื่อเนาะจ้า ฟ้าล่าก็มาตีฆ้องขอพรตรงนี้ล่ะจ้า ว่ามาฮอดมาถึงแล้วอยากขึ้นไปเห็น อยากขึ้นไปเบิ่ง เป็นบุญตาเด้ เฮ็ดจั่งใด คนเปิดประตูเพิ่นจั่งสิมาพ้อกันแหน่น้อ ฟ้าล่าขอพรแล้วก็เลยตีฆ้อง เพิ่นมาอีหลีแหมจ้าพี่น้อง ตั้งแต่โดนแต่นานแล้วเนาะจ้า ที่ว่าเวลาเฮาไปเฮามาน่ะ เฮาก็จะมีแต่ย่างเบิ่งข้างล่าง บ่ได้ขึ้นมาเยี่ยมชมด้านบนจ้า ก็เลยบ่รู้ว่าข้างบนน่ะมีอิหยังแหน่ มื้อนี้ฟ้าล่าก็เลยถือโอกาส พาพี่พาน้องขึ้นมาเยี่ยมชม ขึ้นมาเบิ่ง เป็นงานแกะสลัก เป็นงานปั้น ซึ่งเป็นของสะสมตั้งแต่หลวงปู่บุญเหลือเพิ่นยังมีชีวิตอยู่เนาะจ้า ซึ่งหลายๆ อย่างหลายๆ อันก็มีความเก่าแก่ มีความแบบน่าเลื่อมใสแบบค่ะ อย่างเนี่ยเป็นกองใหญ่เด้อค่ะพี่น้อง ตั้งแต่สมัยใดเฮาก็บ่รู้เนาะ ก็ต้องถามผู้ที่เพิ่นรู้ตั้งแต่ก่อนเนาะ ผู้เฒ่าผู้แก่ที่เพิ่นได้เฮ็ดได้สร้างมาแต่รุ่นๆ ก่อน ว่าเพิ่นเฮ็ดมาจากไสจั่งใด ด้านในก็จะเป็นจุดที่ว่าเข้าไปได้ในระดับหนึ่ง แล้วก็อีกอันหนึ่งก็คือเข้าไปบ่ได้เนาะค่ะ ก็จะประมาณนี้ค่ะ สำหรับชั้น 2 ชั้น 1 ชั้น 2 ค่ะ ที่เฮาได้ขึ้นมาพาพี่พาน้องเบิ่ง เนื่องจากว่าเวลามีน้อยจ้า ฟ้าล่าก็เลยบ่ได้ย่างสำรวจชั้นล่าง ที่ว่าเป็นหม่องจุดต่างๆ มุมต่างๆ เนาะค่ะ ที่เพิ่นมีทางเดินให้ย่างเบิ่ง ที่ว่ารูปลักษณ์แกะสลัก คลิปนี้ก็พอแค่นี้ก่อน ถ้าผู้ใดอยากให้ฟ้าล่าพาเบิ่งบริเวณชั้นล่างในสถานที่ต่างๆ ก็บอกมาได้จ้า พิมพ์เข้ามาได้เด้อจ้า ขอขอบคุณการรับชมจ้า